1. 2. 2. 2. 3. 2. 안녕. 왜 이렇게 뿌였지? 어? 다 뿌였는데? 왜 이렇게 다 뿌였지? 뿌옇죠? 뿌옇지 않아요? 엄청 뿌옇게 나오는데요? 뭐지? 안녕. 괜찮으셨어요? 안녕? 안녕? 게임 많아요. 다름이 아니라 제가 원래 지금 6시 몇 분이야? 6시 20분인가? 그렇잖아요. 아니요. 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 이제 운동 가야 되는데. 8시 운동을 제가 잡아놓고 7시인 줄 알고 급하게 준비하고 이랬는데 알고보니까 1시간이 남은 거예요. 밥 먹었어요. 밥 먹었어요. 1시간을 잘못한 거예요. 씻자마자. 머리도 제대로 못 말렸는데 씻자마자 왔어요. 아니요. 운동 가야 되는데 안 갔다고요? 오늘 자컨 나온다고요? 아니 저 운동 열심히 안 해요. 한.. 어제 간 게 한 일주일 만에 간 거였어요. 요즘 뽀동하게 생긴 게 뭐예요? 오늘 운동 어디야? 몰라요. 오늘 가슴 많이 묵게 하겠군요. 필테? 아 필라테스 처음 간다고요? 오늘 뒤늦게 있는데 플롱포카 진짜 심혈을 기울여서 찍어요. 지금 제 목이 갈라진 이유가 일어나서 아직 한마디도 안 했거든요. 여러분이랑 처음 대화해봐요. 언니 자꾸 필테도 해주면 안 되냐고요? 필테? 밥 먹었습니다. 갈비탕 먹었어요. 네네필 에포카 네네필 에포카 네네필 에포카도 진짜 심혈을 기울여서 찍어요. 피부 좋다고요? 요즘 별로 안 좋은데 너무 잘생겼다고요? 아니에요 오늘. 지금 그냥 대충 씻고 로션 대충 바르고 빨리 가야겠다 이러고 막 이렇게 준비했는데 이게 안 됐어요. 시간 잘못 알아. 아이오케이? 아이오케이? 아이오케이. 새벽 버블 좋았다고요? 근데 잠 안 와서 잠깐 왔어요. 화면에서 꼬순내놔요. 꽃은 매일 안 나는데? 저녁 먹을까요? 뭐 먹을까 했는데? 시골 청약 느낌이라고요? 그건 좋은 느낌이 아니잖아. 새벽에 버블은 거 형이랑 짠 거야? 어 아니요? 아 그 시간에 동시에 왔구나. 순하고 선하다. 볼이 왜 이렇게 빨가냐고요? 이거는 홍조 때문에 어쩔 수가 없어. 이쁜olly 아우랑도 운동 가니까 준비하고 있다가 시간이 늦어가지고 아아 피부 좋은 비결이요? 근데 저 요즘 너무 맛관리에서 너무 그런 거 얘기하는 거 민망해요 살은 모르겠는데? 살 빠졌나? 살 기다려봐요 63.4요 63.4입니다 빠진 옛날에 비해서는 좀 빠졌고 최근에는 계속 비슷한 거 같은데요 원래는 67 정도는 67 유지했는데 깃털이라고요? 깻방 아니에요 여기 거실입니다 거실 키요 179. 몇 시였는데? 그러니까 내가 179더라고요 의자예요 의자 몰라 왜 컸지? 180 안되던데요? 179. 몇이던데? 좀 크게 된 거 같기도 하고 모르겠어요 참균이 얘기 안 했어요? 참균이 키 작게 나왔다고 되게 속상해했는데 저거 아 자기 막 이렇게 숙였는데 그때 그때 타이밍에 딱 재졌다고 아 막 짜증난다고 막 자꾸 그러던데 저는 꿋꿋하게 이렇게 섰어요 이렇게 섰는데 저거 나왔어요 성장판 열리는까진 모르겠는데 성장판 열리는까진 모르겠는데 왜 인모가 잘 췄지? 왜 인모가 잘 췄지? 죽여보이 주헌이 179.2라던데 민혁이 더 크냐고요? 키는 제가 더 클걸요? 근데 제가 몇이나 하는지 모르겠어요 키수는 이제 형원, 쇼노 거의 비슷한데 형원이가 더 큰 거 같고 그 다음에 저랑 주헌이랑 좀 비슷한데 제가 좀 더 크고 그럴걸요 그 다음에 참균이랑 기헌이는 모르겠어요 그거는 이제 칠 때 불가사이기 때문에 참균이 나랑 비슷하다고요? 학교에서 오빠 사진보고 있는데 애들이 나 보고 남친이라고 가길래 그렇다 해서 잘했지 네 잘했어요 오빠는 좀 잘생겼다 저녁먹어떡 저희랑 불러주세요 지현이 아영? 나가는지도 몰랐잖아 나중에 알았어 페트레기우스 페트레기우스 정은아 페트레기우스 패트레기우스 의거 정은아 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 스페셋 stick 종이 아니요, 노래는 지금 제가 일어난 지 얼마 됐어요, 못하는데 제가 일어난 inequities 아니요, 나는 제가 일어난 지 베베키우스 자네가니 진압후 니가 가사 몰라 진압후라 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 베베키우스 베베키우스 그멘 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 흐흫 흥 즈시 아니, 이게 지금 제가 여러분이랑 처음 대화를 해요 그래서 아직 보기 몇시냐? 아직 갈 때 안됐어 몇시 출발이냐고요? 8시까지 가면 돼요 나도 지금 그 상태임? 응 우리 추천곡 해드리면 추천곡 있어요? 자, 추천곡 봤습니다 어차피 버블을 저기 유출이 안되기 때문에 그냥 문베회들을 좋아하는 레몬이요? 레몬 한 번도 불러본 적이 없는데 요거 맞나? 요거 다른 버전 아니야? 맞나 이거? 똑같구나 가사 자료는 이거 켜야돼요 저도 저도 잊을 때 너무 기쁘고 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 이게 가사 넘어가는 게 너무 느려요. 아! 가사 넘어가는 게 너무 느려. 거기서 뭐... 뭐 못했을... 너무... 이거 몰라요. 근데 봤어도 몰랐을 때? 가사를 보고 하지 않아요, 저거 근데. 그... 대충해. 그... 그거를 봐놓고 발음을 봐놓고 그냥 해요. 그냥 부르다가 아, 가사를 보고 이런 뜻이구나 하고 이제 하는데, 그렇습니다. 드라이플라워 듣고 싶다. 드라이플라워. 잠깐만, 가사... 아! 응. いつかどこかで会えたら 今日のことを笑ってくれるかな 理由もちゃんと話せないけれど あなたが眠った後に泣くのは嫌 声も顔も不器用なとこも 全部 全部 嫌いじゃないの さらぎふらわみたい 君との日々もきっときっときっときっと 色褪せる 何も見えない? 雄はおるんの火の音 雄はおるんの火の音 これは何の音だけど 聞こえない 聞こえない これもあんど 雄はおるんの火の音 그런 노래 없는데요? 있구나 아아 타상연어 뭔지 모르겠는데요 여자키인데요? 아즈비? 킥백은 몰라... 아는데 못해요 개난이야? 제가 몰라요 죄송합니다 J-POP은 엔드레스 밖에 몰라 난대모나이야 와슬앤아이 난대모나이야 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 이 노래가 가슴이 부은데는 그런 노래 같아요 와슬아가 나와야 되는데 난대모나이야 난대모나이야 난대모나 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 藤井 . 間通り過ぎた風は 何処から久しぶりを運んできたの 泣いたりしたその後の空は 焼きに透き通っていたりしたんだ 立ち地のことじめの語り方も知らなくて全部君を呑るんだよ もう少しだけでいい から あと少しだけでいい もう少しだけくっついていようか 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한글자막 by 한효정 사랑을 전하고 싶다는가 저거는 대충만 알아요 여러분 ! 여러분 그 이유와... 이렇게 시작하는 날아 어? 감사합니다 아멘 Whatever you say, keep me on, I'm all looking for tea I promise you forever right now Oh yeah I don't need any reason Oh yeah I just want you 법을 하지 좋다고요? değil mi 여러분은 다 얘기해 주시는데 저기 가사... 제가 아는 노래만 500일 축하해요 Peace sign 아이네 큰일 날 아니네 그... 소보다 프리텐더. 프리텐더. 근데 이거는 진짜... 솔직히 못 불러요. 이거는 너무 어려워요, 이거는. 이거네요, 근데 진짜. 진짜 제가 엄청 좋아하는 곡인데, 너무 높아요, 이거. 엄청 시작해요. 지금 바로 그의 사랑. 그녀와 그녀의 사랑. 그는, 그는, 그는. 이게, 그것은. 자, 시작하면, 나를 좀 줄어든다. 그리와 author, 慣れてしまえば悪くはないけど君とのロマンスは人生から続けないしないことを知った もっと違う設定でもっと違う関係で出会える世界線選べたらよかったもっと違う性格でもっと違う価値観で 愛を繋がえられたらないなそう願っても無駄だからグッバイ君の海の糸は僕じゃない辛いけど否めないでも離れ難いのさ その髪に触れただけで痛いやいやでも甘いないやいや グッバイそれじゃ僕の人って君は何?答えは分からない 分かりたくもないのささあ一つ確かなことがあるとするのならば キミはキリーダー 本当に高いです これは私はほんがると本当に高いです 本当に真っ直ぐに真っ直ぐにすると本当に高いです これはほんがると本当に高いです 하트 안 눌러도 돼요 그냥 보고 있어도 돼요 우와 봄노래 봄노래가 뭐 잔혹한 천사의 태재 몰라요 저도 그렇게 다 알지 못해요 선생님들 홍련아도 몰라요 블랙홀도 몰라요 다 알지 다 아는 짱구 천방지축 어리둥절 핑글빙글 돌아가는 짱구의 하루 짱구는 천재라는 다음엔 무엇이 될까 백넘버요 백넘버 해피엔드 아 이거 너무 슬픈데 나 이거 못 부리겠는데 아 이거 너무 슬픈데 백넘버 바꿀 롱넘버가 되고 유가를 롱넘버 이거요? 아 벌써 슬픈데 아 벌써 슬픈데 아 벌써 슬픈데 아 벌써 슬픈 아 지금은 슬픈데 아 지금 슬픈 아 이제 슬픈 아 지금 슬픈 日記よ大丈夫だよ優しくなれたと思って願いに変わって最後は嘘になって 青いまま枯れてゆくあなたを好きなままで消えてゆく 私みたいと手に取って奥にあった想いと一緒に握りつぶしたの 大丈夫大丈夫今すぐに私がいれば何もいらないと 心を抱きてキスして 私はあなたに嘘だよごめんね 僕の時代の時代の時代の時代の時代の時代を 私はライブ中です!誰です? 私はメニジャーです あなたはメニジャーです 私はメニジャーです 私はメニジャーです Vinceが決めるし 私はいることなので 私はこの景色です みんなで このスタリアです 아, 네. 거기 놔주시겠어요? 여기는 뭐예요? 카메라예요? 네, 카메라 이거 개인 컴퓨터 아, 네. 카메라고 이거는 트라이 입니다. 뭐라고요? 트라이. 아, 네네. 고생하셨습니다. 자, 마지막 곡 하고 저는 이제 슬 운동을 다시 가보러 준비하도록 하겠습니다. 빠이링 해야지. 빠이링 해야지. 기비랑 나. 해야지. 빠이링 해야지. 우리 부석순. 하루에 네번 사랑을 말하고 여덟 번 오고 보물그리다? 보물그리다가 뭐지? 뭐가 나 아는 노래였던 것 같은데. 보물그리다. 보물그리다? 아, 근데 이거 혼성곡이라. 아, 이 노래에. 우리의 봄날 그리다 그리다가 번져 수없이 듯이 그리고 워낙 우리의 봄날 뭐하자구요? 200만 인형이요? 비가 오는 날은요? 너무 다양한데? 아름다운 이별이요? 너만 깊은 곳은 언제나 너를 남겨둘거야 슬픈 사랑은 너로 내겐 충분하니까 하지마 시간은 추억 속에 너를 잊으라며 모두 지워가지마 한동안 나 가끔 울것만 같아 레몬 너너넴 어 너무 불렀잖아 생각해보니 소녀? 잠깐 소녀여 절대로 너너끄라고 부를거야 내겐틴만 이건가? 바이바이 바이블루 바이바이 바이바이 그대여 이름만 불러봐도 맘이 벅차요 그 다음에 인형 나 이기적인 나였죠 사랑한다는 이유로 내 곁에만 두려워했었던 거요 나 나 나 나 나 나 가장 중요한 걸 모르고 있었죠 나 나 나 나 사면 그대가 언제나 행복해야죠 보고 싶겠죠 그건 어쩔 수 없겠죠 또 무슨 일인데 그럼 거기 틀린 стороны 요 dumb 어, 텔레.. 어.. 저.. 뭐.. 텔레.. 아.. 기억이 안 나네.. 아.. 그.. 아 근데 이거는 저 가슴이 뭉클해지네? 동년배요? 동년배 무슨 노래인지 모르는데요? 키스 홀데이 저도 잘 기억이 안 나는데요? 요스.. 이제.. 나의 모든 순간.. 좋은사람 뭐하러.. 너무 다양한 걸 한 곡을 부르고 갈라 그랬는데.. 좋은사람 뭐하러.. 이 필립이 그 이 필립인가 옛날에? 양바를 먹어뿌렴.. 눈을 눈으로 바라보면 부끄럽죠 엄마..아..아파.. 나는 인기 많죠 뭔지 디스 베베.. 엉심이.. 짱.. 아 으 으 으 으 으 이거 할께요 으 으 으 으 으 으 나는 운이 좋았지 다른 사람들은 그렇게 어려운 이별을 한다는데 나는 운이 좋았지 말 한마디로 끝낼 수 있던 사랑을 했으니까 나는 운이 좋았지 서서히 식어간 기억도 내겐 없으니 나는 운이 좋았지 흑 한없이 사랑한 나도 우리에겐 없던 것 같으니 나는 운이 좋았지 스친 인연 모두 내게 많은 것들을 가르쳐줬으니 불행은 하지 않아 덕분에 나는 조금 더 나은 사람이 되었으니까 참 많이도 아팠지 혼자서 울음을 삼킨 날도 정말 많았지 후일께 괜찮으리 다 지나가고 단단한 맘을 갖게 됐으니 아주 찬찬한 후회의 영혼도 내가 남겨주지 않았으니 나는 운이 좋았지 삶에서 나보다도 썼으니 내게 너는 가장 큰 폭풍이었기에 그 많던 빛바람과 다가올 눈물에도 이제는 봄바람이 됐으니 난 운이 좋았지 난 운이 좋았지 나는 운이 좋았지 나는 운이 좋았지 어딨어 어딨어 난 운이 좋았지 나 삶에서 내 삶에서 나보다도 사랑한 사람이 있었으니 이걸 보고 그냥 이렇게 했어요 저는 이제 가보도록 할게요 사실 오늘 노래 부르려고 킨 것도 아니었는데 일어나서 처음 대화하다가 노래 불러서 당황스럽긴 했는데 좋아해서 계속 불렀어요 네 또 올게요 네 바이바이 갈게요 바이바이 음